ตำบลเม็ดเจดีย์ วัดหนองบัว หลวงป้อพระครูสถิตกิตติสุนทร เจ้าคณะตำบลเวียงก๋าหลง วัดสันป่าเข็ด หลวงป้อพระครูบวรธรรมาภิราม เจ้าคณะตำบลเม็ดเจดีย์ใหม่ เขต 2 วัดเปมารามเมืองน้อย อันดับหก หลวงป้อพระครูคัมภีระธรรมโมภาส เจ้าคณะตำบลเวียง วัดศรีสุทธาวาส อันดับเจ็ด พระครูชัยการโกวิท เจ้าคณะตำบลบ้านโป่ง วัดโป่งเทวี อันดับแปด พระครูวิสิทธิ์นวการ รองเจ้าอาวาสวัดป่าม่วง อันดับเก้า พระครูโกศลชัยธรรม เจ้าอาวาสวัดขุนลาว อันดับ 10 ต้านพระครูปลัดอนันต์ สุนทราจาโร เจ้าอาวาสวัดศรีสุพรรณ อันดับ 11 ต้านพระมหาจ๋ำปี๋ ชุตินทโร เจ้าคณะตำบลแม่เจดีย์ เขต 1 วัดสันต้นเปา อันดับ 12 ต้านพระอธิการบุญตัน ธรรมรักขิโต เจ้าอาวาสวัดสันสลี อันดับ 13 พระอธิการทองคำ นิติสาโร เจ้าอาวาสวัดศรีโพธาราม อันดับ 14 พระภานุพงษ์ อาภัสโร รองเจ้าอาวาสวัดศรีคำเวียง อันดับตี้ 15 พระอโนชา อาภัสโร รักษาก๋านแตนเจ้าอาวาสวัดป่าแดง อันดับ 16 พระณัฐชัย กัลยาณธัมโม เจ้าสำนักสงฆ์รัตนเจดีย์ อันดับ 17 พระคมศักดิ์ เจ้าสำนักสงฆ์ห้วยไม้เดื่อ 17 รูป ขอนิมนต์บนอาสน์สงฆ์นะครับ เวลานี้เลยนะครับ นิมนต์นะครับ กำเดียวจะได้เริ่มประกอบพิธีตางพระพุทธศาสนา ก็จะได้เจิญท่านด็อกเตอร์ประพันธ์ นันทยา ประธานสมาพันธ์พิทักษ์พระพุทธศาสนาจังหวัดเจียงฮาย ได้จุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋านก่อน แล้วก็จะได้หื้อป้อหนานอาจ๋ารย์สูมาครัวตาน โอกาสเวนตาน แล้วจะได้กล่าวกำถวายไตยตาน นิมนต์เอารองเท้าขึ้นตวยนะครับ บ่เป๋นหยังครับ นิมนต์ขึ้นบนนะครับ กั๋วมันหาย กั๋วมันหาย นิมนต์นะครับ เครื่องดูดฝุ่นมี บ่ต้องกั๋วครับ นิมนต์ นิมนต์นะครับ 15 รูป 15 ต๋นตี้เก้าได้นำเรียนตะกี้นะครับ นิมนต์เลยนะครับ นิมนต์นะครับ ปี้น้องเฮาก็เซาะหาตี้นั่งตี้เจาเนาะ เซาะหาตี้นั่งตี้เจา ได้นำเรียนพระเจ้าพระสงฆ์ขึ้นบนอาสน์สงฆ์ละ ถ้าตั๋วเก่าเมากะอู้กะจ๋านะ บ่ได้หล่อตวยเปิ้นสักเตื้อเลยนะ บ่ได้หล่อตวยเปิ้นสักเตื้อ เอาอีกสักสองก๊อกเอาเนาะ เจิญจวนปี้น้องศรัทธาต้านตังหลายเน่อ มาฮ่วมกิ๋นฮ่วมตานด้วยกั๋นเนาะ บัดนี้เถิงสมัยยะก๋านอันจักหื้อตานละ ก็จะได้ตานพร้อมเดียวกั๋นนี้ เต๋มละเนาะ อ้าว ใผยังบ่ได้หล่อเตื้อ ขะใจ๋ หื้อเวลาแถมเกิ่งนาที อ้อ หื้อเวลาแถมเกิ่งนาที ก่อนตี้เฮาจะยกกิ๋นยอตานนี้ ขอแจ้งยอดหื้อตี้ประชุมนี้ได้ฮับทราบก่อน เงินสดเต้าตี้นับตะกี้ อยู่ในซ้าแดงนี้เป๋นจ๋ำนวนเงินอยู่ 183,053 บาท แล้วปี้น้องศรัทธาฮับสังหัววัด สังตี้มียอด 1,500 1,500 เนี่ย เป๋นจ๋ำนวนเงินอยู่ 36,500 บาท เจ้าภาพภัตตาหารเพลโต๊ะจีน แต่เป๋นจอผักกาดนี่ก็ได้ โต๊ะหาโต๊ะจีนได้อาหารเป๋นเมือง มีเจ้าภาพอยู่ 22 โต๊ะ เป๋นจ๋ำนวนเงินอยู่ 22,000 บาท เอารวมกั๋นตึงสามยอดนี้ เป๋นจ๋ำนวนเงิน 241,553 บาท แล้วเจ้าหน้าตี้ก่ำลังนับเงินสดตี้ปุ้นแถม มีจ๋ำนวนเต้าใดบ่ฮู้ อันนี้นับเต้าตี้มีในซ้านี่ เต้าตี้มีในซ้านี่ ต๋อนนี้ นึกว่าเจ้าปอยมา นิมนต์หลวงปู่ครับ นิมนต์หลวงปู่ นิมนต์หลวงปู่นะครับ จะได้เริ่มประกอบพิธีกรรมในตางพระพุทธศาสนา พระเจ้าพระสงฆ์ก็ได้ขึ้นสถิตแต้นสังเรียบร้อยละ ต่อไปเฮาก็จะได้ดำเนินก๋านต๋ามตี้ได้วางกั๋นไว้ ในเวลาตี้เฮาต้านตังหลายได้ดำเนินก๋านโดยดีมาโดยตลอด เจ้าหน้าตี้เตียนชนวนขอประจ๋ำตี้ได้ละเน่อ พิธีก๋านจะนำเรียนพระเจ้าพระสงฆ์และแจ้งปี้น้องศรัทธาดังนี้นะครับ เฮาจะต๋ามเตียนต๋ามธูป ปู๋จาพระแก้วเจ้าตังสามประก๋านเหียก่อน แล้วจะหื้อปิตามคนายกกล่าวกำสุมาโคตาน บัดเดี๋ยวนี้สตางค์ตี้เฮาห่อ เฮาเนียบ เฮาปักมานะ เอาใส่ในซ้าแดงนับ 100 ใบ 100 ใบหมดละ แต่บ่ได้สุมาเตื้อ จะตานเดียวเฮาสุมาแหกำ จะยกตานหลวงปู่กำเดียว บัดเดี๋ยวนี้เฮาจะสุมาแล้วก็โอกาสเวนตานเหียสักน้อย เอาเมินก็บ่ได้ แดดฮ้อน แล้วก็ป้อจ๋ารย์จะได้กล่าวนำกำถวายเตียน จะเจิญต้านผู้มีเกียรติจ๋ำนวน 17 ต้านขึ้นเกณฑ์ก้าเตียน เกณฑ์ก้าเตียนนะ เหลือแถมสี่วัด ข้างวัดไหน ขอนิมนต์เช็คหื้อกำครับ ฮะ แม่จะรอ อ่ะ เอานี่ ฮะ แต่รอเหียน้อยมาละ อ่ะ แม่ เอาเหียน้อย เอาเหียน้อย เอาเหียน้อยเดียว อธิษฐานเอา เมื่อพระเจ้าพระสงฆ์หื้อ แหม อู้เถิงไหนเหียเกีย สุมาโคตานเรียบร้อยแล้ว จะเจิญผู้มีเกียรติ 17 ต้านเกณฑ์เตียน เฉพาะเตียน เกณฑ์เตียนแล้วจะเจิญเจ้าภาพ เจ้าภาพแถมจ๋ำนวน 17 18 ต้านได้เกณฑ์ ตี้บ่มาก็มีต้านพระครูสถิตกิตติสุนทร วัดสันบ่าเข็ด ต้านพระมหาจ๋ำปี๋ วัดสันต้นเปา ต้านพระภานุพงศ์ ศรีคำเวียง สามสี่รูปนี้เนาะ เป๋นหยังกะเดียว กะเดียวกั๋นเนาะ เดี๋ยวจะดำเนินก๋านในส่วนตี้เกี่ยวข้องต่อไป เมื่อเกณฑ์เตียนเรียบร้อย 17 ต้านแล้ว เฮาจะเกณฑ์ไตยตาน เกณฑ์ไตยตาน เมื่อเกณฑ์ไตยตานเสร็จเรียบร้อยแล้ว ก็จะได้มอบเงิน มอบเงินสมทบก๋านสร้างก๋ำแปงพุทธมณฑลจังหวัดเจียงฮาย เป๋นจ๋ำนวนเงิน 15,000 บาท ในนามพระนักเผยแผ่ ตำบลเวียงป่า อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จังหวัดเจียงใหม่ จังหวัดลำปาง และจังหวัดลำปูน เป๋นพระนักเผยแผ่จะได้มอบเงิน 15,000 บาท โดยจะมอบผ่านพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า เอาไปจ้วยสร้างก๋ำแปงพุทธมณฑลจังหวัดเจียงฮาย หลังจากนั้นจะได้นิมนต์หลวงป้อประธานสงฆ์เจ้าคณะอำเภอได้กล่าวสัมโมทนียกถา และนำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนากถา จบแล้วก็จะกล่าวกำแผ่เมตต๋า หยาดน้ำอิมังยังกิญจิ แล้วก็จะกล่าวกำลาพระ แต่ตุ๊เจ้าจะปิ๊กก่อนคนบ้าน คนบ้านจะปิ๊กเมื่อลูน กล่าวกำลาพระเสร็จสับเรียบร้อย จะนิมนต์หลวงปู่ไปนั่งธรรมาสน์ พวกตางซ้ายตางขวามือต้านตังหลาย นิมนต์หลวงปู่ไปนั่งหั้น แล้วหื้อศรัทธาเข้าแถว แถวเรียงหนึ่ง ไปฮับส้มป่อยกับฝ้ายไหมมือตี้หลวงปู่ แล้วก็ออกไปต๋ามอัธยาศัย ต๋อนนี้ได้เวลาแล้ว ขอได้รับเกียรติจากต้านด็อกเตอร์ประพันธ์ นันทยา ประธานสมาพันธ์พุทธสมาคมจังหวัดเจียงฮาย ได้เมตต๋าหื้อเกียรติขึ้นจุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน ขอเจริญพร ศรัทธาต้านตังหลายประนมมือขึ้นเน่อ ต๋อนนี้ต้านประธานสมาพันธ์พุทธสมาคมจังหวัดเจียงฮาย ได้อยู่กับเฮานี้ ได้จุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน ก๋านไหว้พระ ก๋านสมาทานเบญจศีล เฮาได้ทำกั๋นช่วงเจ๊าละ ก็เดี๋ยวเฮาจะสุมาครัวตาน แล้วก็โอกาสเป๋นตาน ต๋ามสมควรแก่เวลาเน่อ ป้อหนานฮ้อน เอาเสี้ยงโป่งนี่ต๋ายแน่ เจิญท่านด็อกเตอร์ตี้รับรองเดิม ต่อไปขอได้รับเกียรติจากป้อหนานบุญนาค จอมธรรม ได้โยงน้ำขมิ้นส้มป่อย ป้อหนานบุญธรรม ป้ออาจ๋ารย์วัดบ้านเฮาจะได้กล่าวกำสุมาครัวตาน โอกาสเป๋นตานต๋ามสมควรแก่เวลาสืบไป ครับ เปื้อหื้อได้ครบถ้วนกระบวนก๋านต๋ามจารีตฮีตฮอยประเพณีปื้นบ้านล้านนาเฮาครับ ก็จักได้สุมาครัวตาน อัญเจิญเตวบุตรเตวดา น้อมเวนเกณฑ์ตานเป๋นลำดับก๋านต่อไปครับ นะมามิ มาตุปุพพาราชะตาเน อุตานะภิกขาหาระตาเน สัพพะวัตถุนานาตาเน กิลานะปัจจัยยะตาเน วะระทักขิณาเย กายะตวาเร วะจีตวาเร มโนตวาเร สัญจิจะปะมาเตนะวา อสัญจิจะปะมาเตนะวา กายะกัมเมนะวา วะจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน สุนันตุ ภุนโต เตวา นาคาราชา อินโท ยมราชา กัปปะราชา ธรณี สิริกุตาภิธานา อาวาสารักขา ปิตามาตา ปุพพการา เตวะมุตันตุ ตัสมา ตุมเหหิ อนุโมทมานา ภุนโต เตวา สังฆา โย ฟังรา หมู่เตพ ต้าวพรหม พฤกษ์ ดาว เกตุ คงไข่ ธรณีไก่ อากาศกว้างไพรพนม แผ่นดินกลมทั่วทุกดาวด่านดงรี อันอยู่ในนทีน่านน้ำทุกเตือนถ้ำสุรสะหลี ตังเส้นยามากมวลมี ตังคีรีปัพพะเต อสุเร อยู่ทั่วดาวตังกุมภัณฑ์หาเท้าคันธัพพะยักขายักเขียรอดอเวจีไตรลา ตังเท้าธิราชอาคายมบาลจตุโลกสี่องค์คานจอมเจื้องเงาเจิญตังเท้าธิราชองค์อินทร์ อมรินทร์อันอยู่จั๊นฟ้า สอกามาอันเจิญมาทั่วตังโขงโสรสา แผ่เถิงพรหมเจื้องเจ้าตราบต่อเต้าเนวสัญญา ขอเจิญมาน้อมนุโมทนาตานมาเป๋นพยาน แห่งก๋านตานฝูงนี้พร้อมนำไปยื่นน้อมยอถวายแก่พญาอินตา ไปเตสนาไขอ่านหื้อผละบุญอันนี้สว่านเซ็งซาในโรงธรรมศาลาเป๋นเก๊าตราบต่อเต้าเข้าสู่เวียงแก้ว และเนรปานนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่งแด่วาจาทะวาน ครับ ต่อไปก็จักได้กล่าวกำถวายเตียนพรรษานะครับ เฮาได้ตั้งนะโมพร้อมกั๋นนะครับ ป้อแม่ปี้น้องทุกท่านครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยักเข ภันเต ยักเข ภันเต สังโฆ สังโฆ ปะฏิชานาตุ ปะฏิชานาตุ มะยัง เอตัง มะยัง เอตัง ปะทีปะยุคัง ปะทีปะยุคัง สะปะริวารัง สะปะริวา ลัง เตมาสัง เตมาสัง พุทธัสสะ พุทธัสสะ ปูชนัตถายะ ปูชนัตถายะ อิมัสมิง อิมัสมิง อุโปสถาคาเร อุโปสถาคาเร นิยาเทมะ นิยาเทมะ สาธุโนภันเต สาธุโนภันเต อะยัง อะยัง เตมาสัง เตมาสัง พุทธัสสะ พุทธัสสะ ปูชนัตถายะ ปูชนัตถายะ ปะทีปะยุ ปะทีปะยุ คัสสะ คัสสะ นาทานัสสะ นาทานัสสะ อานิสังโส อานิสังโส อัมหากัญเจวะ อัมหากัญเจวะ มาตาปิตุ มาตาปิตุ อาทีนัญจะ อาทีนัญจะ ปิยะชนานัง ปิยะชนานัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ สังวัตตุ สังวัตตุ ข้าแด่พระสงฆ์ผู้เจริญ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพระเจ้าทั้งหลาย ข้าพระเจ้าทั้งหลาย ขอมอบถวายเทียนเหล่านี้ ขอมอบถวายเทียนเหล่านี้ พร้อมกับของบริวาร พร้อมกับของบริวาร เพื่อเป็นพุทธบูชา เพื่อเป็นพุทธบูชา ตลอดพรรษา ตลอดพรรษา ขออานิสงส์ ขออานิสงส์ แห่งการถวายเทียน แห่งการถวายเทียน ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ เพื่อเป็นพุทธบูชา เพื่อเป็นพุทธบูชา ตลอดพรรษานี้ ตลอดพรรษานี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย จงเป็นไปเพื่อประโยชน์ จงเป็นไปเพื่อประโยชน์ และความสุข และความสุข แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้นด้วย มีมารดาบิดาเป็นต้นด้วย ตลอดกาลนานเทอญ กาลนานเทอญ สาธุ เฮาต้านตังหลายได้ประเคนเรียบร้อย ตะกี้ว่าจะเกนเตียนก่อน แต่ว่าบ่าเดี่ยวนี้ได้อู้ได้จ๋ากั๋นแล้ว จะเจิญเจ้าภาพไปเกนเฉพาะสังฆ์กับยอดก่อน ก็เดี๋ยวเตียนจะเจิญผู้มีเกียรติ ขอเจริญพรเรียนเจิญร้านเวียงป่าเป้าก๋านยาง เข้ามาเน่อ เจ้าภาพ 1,500 บาท นางเพชรชลา พรหมใจ มาก่อ เพชรชลา พรหมใจ โสภณ มาละแซม คุณโสภณ มาละแซม ถ้าได้ยินจื้อแล้วลุกมาเลยเน่อ คุณสมพร รัตนัง คุณอมรวรรณ เล้ากุล อมรวรรณ เล้ากุล คุณกุลชา วรโขงจักร เกนเน่อ เกนสังฆ์ แล้วก็นางอรวรรณ อันนี้โอนมาบ่ฮู้นามสกุล นางดวงใจ สากเสาเงิน นายสุขแก้ว นางจันเพ็ญ กันทศักดิ์ แม่เกียงคำ สุภามูล นายวิชัย นางสมพร โอวัต สถาพร ครับ ขออนุญาตครับ กันทลึกครับ กันทลึก ขออภัย นายสุขแก้ว นางจันเพ็ญครับ นางพันนิตรา พรหมมินทร์ คุณกนกพิษ ชัยนา คุณกนกพิษนี่ฮอมมา 10,000 บาท ผอ.เล็ก แม่ครูทองใบ ขุนแหลม 1,500 บาท แล้วก็นางศรีวันดี พรหมเทศ นางสาวธินิต สุนะ นางสาวปารัชยา อันดับ 16 นางบุญธิรา โยธา จังหวัดลำปาง อันดับ 7 แม่ปวรี อินสุวรรณ จังหวัดลำปาง อันดับ 18 แม่จงดี เชื้อกันทา จากอำเภอฝาง ตี้โอนผ่านธนาคารแถมจัดนักเน่อ แล้วมานี่นะ ใผตี้โอนผ่านธนาคารพ่อง 1,500 บาทนี่ ก็หลวงปู่บ่ได้จดจื้อหื้ออาตมาก็มี อาตมาลืมไปก็มี หลวงปู่ลืมก็มี ลุกมาเกนเลยเน่อ ใผเป๋นเจ้าภาพ 1,500 บาท ขอเจิญลุกมาประเคนเลยเนาะ อาจจะบ่ได้อ่านรายจื้อ เพราะว่า โอนผ่านบัญชี กว่าจะแจ้งมาตะวานี่ก็มี มันบริหารจัดก๋านในส่วนตี้เกี่ยวข้องก็ยากปอควร ขอเจิญเกณฑ์เลยเนาะ เกณฑ์เลย ครับ ขออนุญาตครับ รถ กอ 1149 ฟอร์จูเนอร์สีขาวครับ เชียงราย ฮู้สึกว่ารถของท่านคงจะกีดขวางทางจราจรเนาะ ขอครับ ปลดค่ายย้ายรถของท่านกำเน่อครับ เรียบร้อยเนาะ ต่อไปเกณฑ์เตียน เกณฑ์เตียนขอได้รับเกียรติจากท่านด็อกเตอร์ประพันธ์ นันทยา แล้วก็ชมรมน้อยหนาน อำเภอเวียงป่าเป้า ทุกคนเลยเน่อ ชมรมน้อยหนานทหารเก่า ยกเว้นขี้เหล้าหลวงบ่ถ้ามาเตื้อ พวกกำนัน เจิญ น้อยหนานทหารเก่า ขอเจิญเน่อ มาจ้วยกั๋นเกณฑ์เตียน แม่จงดีมา แม่จงดีสายบุญ อำเภอฝาง มาจ้วยกั๋นเกณฑ์เตียน เกณฑ์ตังหน้านี้ เดี๋ยวตังหลังจะหื้อป้อจายเข้าไป ป้อจายเข้าไปตังในเนาะ คุณกนกพิชชัยนา ไหนฮะ มีตังใดเหรอ อยู่ปู๊น มาตังเฮะ ขอมอบปฏิกระป้อจานกำ เกณฑ์แล้วขยับออกมา หมู่บ่ได้เกณฑ์เข้าไปเถอะ ยอบลงแล้วจะต่ำใส่กั๋น ถ้าบ่ยอบนะ แล้วก็ชุดขาวนี่ กะเจ้าแม่หยังก็เอาฝากเฮาไว้อะ เฮาลืมจื้อ อี่แม่จะตานผ้าขาว จื้อหยังนี่ เซาะหากั๋นเน่อ ขอเวลากำเนาะ ครอบครัวป้อบุญส่ง แม่สมใจ ตันคำ บ้านอะหยังนี่ ล่องทานดงลาน อำเภอพาน ปี้น้องพานอยู่นี่อยู่ก่อ มาแม่ ลุกมา เอาประเคนหลวงพ่อ เอาประเคนหลวงพ่อ วัดใดมาก็จะเกณฑ์เนี้ย เดี๋ยวขอนิมนต์ส่งตังหลังกำนะครับ เอาแม่เกณฑ์ ไปเกณฑ์ตี้หลวงพ่อเจ้าคณะอำเภอก่อน เอาคณะอำเภอพานมาจ้วยอี่แม่ อำเภอพาน ใผอยู่อำเภอพานลุกมา แม่ กำเลยแม่ นะ แม่เกณฑ์ แม่เกณฑ์หลวงพ่อรองอำเภอ อยู่อำเภอพาน จ้วยกั๋นเกณฑ์ เฮาก็อยู่พานเหมือนกั๋นนะ พานหาเรื่อง อ้าว ใผอยู่อำเภอพานลุกมาเน่อ จ้วยกั๋นเกณฑ์ เพราะตั้งใจ๋เอาลุกจากอำเภอพานมาละ เอาถวายตุ๊เจ้า เป๋นต๋น เป๋นต๋น ถวายต๋นใดก็ได้ เดี๋ยวเปิ้นจะส่งหื้อตังหลัง ถวายต๋นใดก็ได้ ก็เดี๋ยวเปิ้นจะส่งหื้อตังหลัง เอาวางแหมลายแม่ เอาวางแหมลาย เออ เอาวางลายหมานอน เอาวางลายขวาง แม่ฮับไปเลย ฮับไปเลย มีหลายอยู่แม่ ฮับคนอันเกณฑ์ตังเพศก็ได้แม่ มาตังเพศ มาตังเพศ มาตังเฮาเพศแม่ มาตังเฮาเพศ เอาสวยตี้ป้อหนานอาจ๋ารย์ กำนี้ เอามาเพศ เพศ เกณฑ์เพศก็ได้ เก้าเพศ นิมนต์ต้านเจ้าสำนักดอยงูกับเจ้าสำนักโต่งห้านะครับ เจ้าอาวาสวัดโต่งห้ากับดอยงู นิมนต์ขึ้นอาสน์สงฆ์นะครับ ขึ้นตังหัวอาสน์สงฆ์ไปเน่อ ขึ้น ห้วยบ่าเดื่อครับ ห้วยเดื่อบ่หันมานะครับ ห้วยบ่าเดื่อนะครับ อันนี้ห้วยงู ห้วยไม้เดื่อมีไหนบ่ฮู้ ห้วยไม้เดื่อ บ่มาเนาะ ห้วยงูกับโต่งห้า นิมนต์นะครับ ป้อหนานเกณฑ์เลย ป้อหนานเกณฑ์ เกณฑ์หมดเลย ป้อหนานนาคมา เอาเกณฑ์ เกณฑ์ ยกประเคนแล้วก็นิมนต์ส่งตังหลังตวยนะครับ นิมนต์ส่งตังหลังตวย เพราะเจ้าภาพมีเจตนาจะตานแต่ละวัด วัดละชุดละชุด อันนี้ นิมนต์นะครับ ห้วยงูกับโต่งห้า อยู่ตังใดเอ่ย กำนี้เฮาจะเกณฑ์ยอดตึงหมดตี้หลวงปู่ ขอนิมนต์ต้านอาจ๋ารย์พระครูสุเมธ ธรรมเสวี อาจ๋ารย์พระครูสังวรศิลาภิรักษ์ อาจ๋ารย์บรรยงตวย รองเจ้าคณะอำเภอดอยหล่อ เฮาจะประเคนหลวงปู่ ศรัทธาเฮาต้านตังหลาย สตางค์ตี้ปักกับเจ้านะ ตุ๊เจ้าตังหลายเก็บไปแล้วเอานับ บ่ใจ้ว่าหายเน่อ มีนี่หมดอะ กู้บาทกู้สตางค์ บ่าเดี่ยวนี้เฮาจะเกณฑ์ตวยกั๋นเน่อ เอาศรัทธาตังหลายยกมือ กะเดี่ยวสาธุพร้อมกั๋น นิมนต์ตุ๊ลุงยอง ตุ๊ลุงเชื้อ หมู่ขี้อู้ตังสถานีวิทยุมานี่หมดอะ มีเฮาเป๋นต้น อ้าว บันทึกภาพอยู่ตังหลัง บันทึกภาพเน่อ อ้าว นิมนต์นะครับ หนึ่ง สอง สาม สาธุ ต่อไปขอได้รับเมตตาธรรมจากพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า ได้กล่าวสัมโมทนียกถาและนำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนานะครับ ก่อนตี้จะอนุโมทนากถาจะได้นิมนต์หลวงปู่พระครูปฏิภาณธรรมทิน มอบเงินจ๋ำนวน 15,000 บาท เอาจ้วยแป๋งก๋ำแปง แป๋งก๋ำแปง นิมนต์นะครับ หลวงปู่จะได้มอบเงินในนามของพระนักเผยแผ่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็จังหวัดเจียงใหม่ จังหวัดลำปาง จังหวัดละปูน เป๋นจ๋ำนวนเงิน 15,000 บาท เอาไปจ้วยแป๋งก๋ำแปงพุทธมณฑลจังหวัดเจียงฮาย ศรัทธาต้านตังหลาย เงินรายได้วันนี้ส่วนนึ่งก็เอาไปจ้วยพุทธมณฑลจังหวัดเจียงฮาย สาธุพร้อมกั๋นเน่อ สาธุ นิมนต์หลวงปู่ตี้รับรองเดิมนะครับ จะได้ฟังก๋านกล่าวสัมโมทนียกถาและอนุโมทนากถาสืบไปนะครับ ก็ขอถวายความเคารพนับถือ แด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋นทุกองค์ อันมีพระครูพิพิธสุตธรรม รองเจ้าคณะอำเภอเวียงป่าเป้า เป๋นต้น พร้อมทั้งท่านเจ้าอาวาสวัดอรัญญวิเวกคีรีจอมผ่อ ก็คือตุ๊ลุงดอย หรือท่านพระครูปฏิภาณธรรมทิน ซึ่งวันนี้เป๋นวันตี้หมู่เฮาตังหลายในคลื่นสีขาวเพื่อจาวประชา ขาวไปหมดนะ นี่คือข่าวบุญข่าวกุศล ได้มารวมกั๋นตี้นี่ มาเถิงเจียงใหม่ เจียงฮาย ลำปาง พะเยา ลำพูน แป้ น่านเนาะ มาหมด เฮาได้มาปะมาปบกั๋นตี้นี่ก็เป๋นนาบุญอันยิ่งใหญ่ ยากตี้เฮาจะได้มาปบกั๋นอย่างอี้ ถ้าบ่มีงานบุญอันนี้เกิดขึ้น เฮาก็คงจะบ่ได้มาปะมาหันกั๋นนะ วันนี้ก็เป๋นวันตี้คณะนักเผยแผ่พระพุทธศาสนา พระนักจัดรายก๋าน ทางสถานีวิทยุ ได้ร่วมกั๋นจัดงานก๋านหล่อเตียนพรรษา ขึ้นในตี้ตี้นี่ ก๋านหล่อเตียนพรรษาก็เป๋นขนบธรรมเนียมประเพณี ตี้พอเถิงใก้วันเข้าพรรษา เฮาก็จะมีก๋านหล่อเตียนกั๋น บางตี้บางแห่ง จัดงานใหญ่โตพอสมควร ทั้งนี้ทั้งนั้นก็นึ่งก็เป๋นก๋านอนุรักษ์ฮักษาประเพณีอันดีงาม หื้ออนุชนรุ่นหลังได้ฮู้ได้หันความสำคัญของก๋านหล่อเตียนในพรรษา เพื่อจะเอาไว้หื้อแก่พระภิกษุสงฆ์สามเณรแต่ละวัดได้จุดปู๋จาพระพุทธเจ้าในช่วงเข้าพรรษาตลอด 3 เดือน ก็จะแจ้งสว่างไสวไป ต้านตังหลายได้มาหล่อเตียน ต่างคนก็ต่างผาถนาเอาของใผของมัน ก็คงจะบ่เหมือนกั๋น ก๋านผาถนา ก็คงจะได้ต๋ามความมุ่งมาดปรารถนา ความปรารถนาของใผมันนั่นแหละ เพราะทุกอย่างเฮาตั้งใจ๋ทำ ปุพพเจตนา มุญจนะเจตนา อปราปรเจตนา มันบ่หายไปไหน เฮาย่อมจะได้สมดังใจ๋ ดังกำมักกำผาถนา อันนี้ขอต้านตังหลายได้วางใจ๋ บ่ต้องสงสัยอันใดนะ แล้วก็ขอขอบใจ๋อนุโมทนาพระนักเผยแผ่ ทุกรูปทุกองค์ทุกท่าน ตี้ได้ถวายปัจจัย เพื่อเป๋นก๋านสร้างก๋ำแปงตี้พุทธมณฑล จังหวัดเจียงฮาย เปิ้นได้แบ่งสรรปันส่วนหื้อแต่ละอำเภอ อำเภอละห้องสองห้อง ห้องนึ่งก็ 7,000 กว่าบาท สองห้องก็หมื่นป๋าย เวียงป่าเป้าก็ได้มาสองห้องตวยเปิ้น พอดีตุ๊ลุงดอยเปิ้นก็ว่า บ่เป๋นหยัง เฮาบ่ต้องไปรบกวนวัดอะหยังต่างๆ นะ วันตี้เฮาจะหล่อเตียนพรรษา เฮาจะจ้วยกั๋น ก็สมดังกำมักกำผาถนาของตุ๊ลุง วันนี้ก็สำเร็จเสร็จสิ้นได้มาเรียบร้อย เป๋นจ๋ำนวนเงิน 15,000 บาท ก็จะได้เอามอบหื้อเปิ้นตางจังหวัดต่อไป ก็ขอขอบใจ๋อนุโมทนาขอบพระคุณ ในบุญกุศล ในเจตนาของตุ๊ลุงต้าน และพร้อมทั้งศรัทธาประชาชน ญาติโยมตังหลายทุกคนทุกท่าน ตี้ได้มีส่วนร่วมในก๋านทำบุญทำทานในครั้งนี้ ก็ขออ้างเอาคุณของพระศรีรัตนตรัย และอำนาจแห่งบุญกุศล ตี้หมู่เฮาตังหลายได้มาร่วมกั๋นกระทำบำเพ็ญในวันนี้ หื้อได้รับซึ่งส่วนบุญกุศลอานิสงส์อันเกิดขึ้นนั้น ทุกท่านได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุข ความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป สมกับคำกลอนตี้ว่า อันความดีตี้ทำไว้ไม่ไร้ผล ถึงอับจนก็มีคนช่วยอำนวยหนุน ไปถึงไหนมีคนคิดจิตการุณ ก็เพราะบุญที่เราทำกรรมคงดี เกิดหนหนึ่งต๋ายหนหนึ่งควรพึงคิด ดำรงจิตเที่ยงธรรมจำเริญศรี แม้นชีพดับทับถมปฐพี ชื่อคงมีติดไว้ในโลกา ขอเจริญพร และก็ขอแจ้งรายก๋านแถมอย่าง ในวันเข้าพรรษา คือวันแรม 1 ค่ำเดือน 10 ตรงกับวันอาทิตย์ตี้ 21 กะหาเนาะ กรกฎาคมเนี่ย ตี้จะเถิงหน้าเนี่ยเนาะ ซึ่งก็เป๋นวันตี้เฮาจะได้ไปสรงน้ำพระศรีสองเมือง ตี้ดอยนางแก้ว ต๋ามทุกปี๋ตี้เฮาได้เกยทำกั๋นมา ก็จะมีคณะสงฆ์อำเภอดอยสะเก็ด คณะสงฆ์อำเภอเวียงป่าเป้า และตลอดเถิงจังหวัดใก้เคียงได้มาร่วม ลำปาง ลำปูน เจียงใหม่ พะเยา แป้ น่านเนาะ เจียงฮาย เพราะฉะนั้นก็ขอประชาสัมพันธ์บอกกล่าวข่าวหื้อแก่ต้าน เป๋นก๋านย้ำเตือนหื้อทุกท่านได้รับทราบว่า วันแรม 1 ค่ำเดือน 10 วันอาทิตย์ตี้ 21 กรกฎาคม เวลาตั้งแต่ 8 โมงเป๋นต้นไป เฮาจะได้เอาหอนึ่งกั๊วไปฉัน ไปกิ๋นกั๋นบนดอยพวกลำ ลวดไปสรงน้ำ พระศรีสองเมือง ต๋ามประเพณีนิยม ตี้วัด ตี้พระธาตุศรีสองเมือง ตี้นะ พระศรีสองเมืองนั่น ปี๋นึ่งเฮามีงานอยู่สองเตื้อเนาะ เตื้อนึ่งก็สรงน้ำพระธาตุนี่แหละ เตื้อตี้สองคือกิ๋นสลากเนาะ เฮาได้ทำกั๋นมาแล้วปี๋ละ ถ้ามันดีมันหยังก็ทำกั๋นต่อไป ก็ขอเจริญพร ต่อไปก็ขอเจิญรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต วัตตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อัคคะโต เว ปะสัตตานัง อัคคัง ธัมมัง วิจานะตัง อัคเก ปุตเต ปะสันนานัง ทักขิเณยเย อะนุตตะเร อัคเก ธัมเม ปะสันนานัง ตะเร อัคคัสมิง ทานัง ทะทะตัง อัคคัง ยัง ปะวัสสะติ อัคคัง อายุ จะ วัณโณ จะ ยะโส กิตติ สุขัง พะลัง สัทธา ตา เมธาวี อัคคัสสมา มาหิโต เทวะปุตโต มนุสโส ปะโต ปะโมทะติ ติ จะยะสีติ ธะนัง ลาภัง โสตถิง ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะทะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา เวนัสสะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมา เวนัสสะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ ก่อนจะอิมังยังกิญจิ ขออาราธนาตุ๊ลุงหนุ่ม พร้อมกับโดยทีมงานมาฮับปัจจัยสนับสนุนก๋านถ่ายทอดสดสถานีวิทยุและอินเทอร์เน็ต วันตี้ต้านผู้อำนวยก๋านคลื่นสีขาว ตี้ต้านรองเจ้าคณะอำเภอดอยหล่อ นิมนต์ตุ๊ลุงหนุ่มนะครับ นิมนต์ตุ๊ปี้ตะวัน นิมนต์ตุ๊ลุงเจริญ นิมนต์เณร แล้วก็เจิญนายขิน นายเจตวย มาฮับ สถานีบำรุงสถานีวิทยุนี่ 5,000 บาท เดี๋ยวเน่อ เจ้าหน้าตี้ถ่ายกำเนาะ แล้วของตุ๊ลุงหนุ่มตวย อันนี้ตุ๊ปี้ตะวันส่วนตั๋วเน่อ ตุ๊ลุงเจริญอยู่ตางใดเอ่ย ตุ๊ลุงเจริญ ตุ๊ลุงเจริญบ่มา เดี๋ยวฝากเณรมาเนาะ มาปุ้น มาปุ้นละ เอาเณรก่อน เอาเณรมาก่อนนะ มาจ๊าจะหัก ตุ๊ลุงเจริญ อ้าว นายคิน เจ้าหน้าที่ นายคิน เจ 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 ตั๋วเน่อ โอ้ ตึงวันถ้าบ่มีเจ เจ นี่ เฮาต้านตังหลายบ่ได้ยินเนาะ ตะ เจ เจ นี่เป๋นคนคุมเสียง คนคุมเสียง ขอบคุณเจ้าหน้าที่ อปพล ชลบ ทุกท่านเน่อ ตี้ได้จ้วยเหลือในด้านก๋านจราจร ขอบคุณอนุโมทนาทุกท่าน อ้าว ต่อไปตั้งกำมักกำผาถนากล่าวกำหยาดน้ำ ป้อหนานเจิญเลยเน่อ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวนา นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน อธิคตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา สัพพะสัมปัตตินัง จะ มิจฉันตุ โว ก่อนตี้เฮาจะไปก็อุกาสะพระเถระเนาะครับ อุกาสะ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมาตุ โน ภันเต มะยา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ หันทะทานิ มะยัง ภันเต อาปุจฉามะ พะหุกิจจามะยัง พะหุกะระณียา ยัสสะทาเน ตุมเห กะรัง มัญญะทา สาธุ ภันเต สาธุ ภันเต สาธุ ภันเต ก่อนจะเอาปอนป้อหนาน เดี๋ยวรอสักกำเน่อ ศรัทธา เดี๋ยวหลวงปู่เปิ้นจะแจกส้มป่อย ส้มป่อยเดือนห้า กับฝ้ายมัดมือ รับรองได้กั๋นทุกคน คนละหนึ่งชิ้นเท่านั้น ได้ค่อยหมด ก่อนตี้หลวงปู่จะแจกนี่ เฮาก็จะอู้กั๋นเถิงปี๋หน้า ปี๋แล้วนี่เฮาไปหล่อตี้ลำปาง ตี้ตุ้งโป่ง ปี๋ 2565 เอาขยมมาเอาของ 66 67 มาตี้จอมพอ 68 ปี๋หน้านี่ ย้ายไปเจียงใหม่ ปี๋ก่อนไปลำปาง ปี๋นี้มาเจียงฮาย ปี๋หน้าไปเจียงใหม่ เอาไปตี้วัด แม่ฮ่องไคร้เน่อ ปี๋หน้าเน่อ ศรัทธา ต่อไปเจ้าหน้าตี้ อปพร ได้ตั้งแถวก่อน หื้อเจ้าหน้าตี้ อปพร ก่อนเน่อ ศรัทธาฟั่งเอาเตื้อ เจ้าหน้าตี้ตี้ดูแลก๋านจราจร ป้อหลวงผู้ช่วยตั้งแถวมา ฮับส้มป่อยกับตุ๊ลุงก่อน ศรัทธาตั้งแถวก่ะ มาเพ่ เข้าแถวนะ เดี๋ยวจะลุ่มกั๋น จะยุ่งเน่อ อ๋อ ลุไปแล้ว ตั้งแถวตี้เตียนเพ่เน่อ ศรัทธา มาตั้งแถวตี้เตียนเพ่ ตุ๊ลุงยังแจกก่อน หลวงปู่ บ่ถ้าแจกแล้วครับ คนใดบ่เข้าแถวบ่แจกครับ หยุด มาตั้งแถวเพ่ก่อน ตั้งแถวตี้พระครูชลทาน มหาสมชาติ มาเพ่ก่ะ มหาสมชาติ มายืนอยู่เพ่ก่ะ มาตั้งแถวตี้มหาสมชาติเพ่เน่อ ใผบ่ตั้งแถวบ่แจก ยืนขึ้นแหมขั้นนึ่ง ขึ้นแหม ยืนขึ้นแหม เออ นะ ต้องตั้งแถวตังเพ่ ถ้าไปย้อนสอนนี่มันผิดระเบียบเปิ้น คนเฮาต้องมีระเบียบหน่อย อย่าไปเหลือกำ ถ้าเฮาเหลือกำนะ ลูกหลานจะลึงนะ อย่างเฮาลึงบ่าเดี่ยวเนี้ย เฮาลึงอย่างใด ลูกหลานก็จะลึงอย่างนั้นน่ะ นะ ปิ๊กไปบ้าน โอ้ ลูกหลานยังบ่ฟังกำ ก็อี่แม่ยังเหลือกำเจ้า อ้าว หลวงปู่แจกครับ เอาน้ำมนต์มาหดตวย ท่านมหา บาตรน้ำมนต์มีก่อ เอาน้ำมนต์มาหดเนาะ ตังปู๊นก็เจิญป้อหนานเลย เจิญป้อหนาน หนาน ป้อหนานบุญธรรม ปั๋นปอนป้อหนาน แล้วก็มีหยังก็ว่าไปเลย เจิญ เจิญเน่อ ศรัทธาต้านตังหลาย เข้าแถวตังปี้เนาะ แถวเดียว สัพพีติโยวิวัชชันตุ สัพพะโรโค เอาปอนปู่จ๋ารย์เน่อ วินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ตังนอกปู๊นจะประชาสัมพันธ์หยังพ่อง ตังในเพ่จะได้เริ่มดำเนินก๋านแจกส้มป่อย แจกฝ้ายไหมมือ ฝ้ายมีเก้าเส้น แล้วก็ส้มป่อยนึ่งฝัก หื้อต้านตังหลายเอาไปมัดมือลูกเต้าเหล่าหลาน ส้มป่อยเอาไปแจ้น้ำในแก้ว เอาจุ๊บหัวตั๋วเก่า จุ๊บหัวลูกหลาน จะหายไข้ หายพยาธิ หายเปียธิโรคา เอาไปผะแม่งัวตั๋วควายจะแพร่หลาย เอาไปผะเป็ดไก่จะไข่ดกไข่ดี ถ้าใค่หื้อมันไข่วันละสองแก่น มันไข่แล้วบ่ เอาปิ๊บเข้าควบ มันมืด มันมืดแล้วก็จะไข่เหมาะ ขอบคุณต้านอาจ๋ารย์ด็อกเตอร์ประพันธ์ นันทยา ประธานสมาพันธ์พุทธสมาคมจังหวัดเจียงฮาย ได้อนุเคราะห์อยู่ตั้งแต่เมื่อเจ๊าแผวบ่าเดี่ยวนี้ ศรัทธาต้านตังหลาย ต๋อนนี้ก็ยังถ่ายทอดสดอยู่เนาะ ทั่วโลก ใผเข้าแถวบ่เข้าแถวนี่หันทั่วโลกเน่อ เปิ้นผ่ออินเทอร์เน็ตอยู่นะ เสียงนี้แปดจังหวัดภาคเหนือเนี่ย เฮาอู้นี่นะ ได้ยินแปดจังหวัดภาคเหนือ ใผมา ใผบ่มา ใผได้เกณฑ์ ใผบ่ได้เกณฑ์นี่ จะฟังออกหมดอะ หมู่อยู่ตังบ้านตังจองนี่ได้ยินหมดเลย รถราตี้จะปิ๊ก ต๋อนนี้ตังบนเพ่มันเบาบางไปพ่องละ รถจะขึ้นมาฮับคนโดยสาร ก็ทำได้เลยเน่อ ทำได้เลย ป้ออาจ๋ารย์ ป้อหนานมูลอยู่ไหน แก่วัด หอมาเป๋นขยมพระเจ้านี่กำ ป้อแก่วัด มาเป๋นขยมพระเจ้า แล้วเก็บในส่วนตี้เหลือ ตี้บ่ได้ตาน เพราะว่าเปิ้นบ่มานี่ไว้กำ ขอท่านพระครู อะหยังก่อนะ ปริยัติรัตนโชติ ผมขอแทรกเอา อปพร ไปก่อน เพราะกะเดี๋ยวมีใผผ่อรถ ขอ อปพร มาตางนี้ มาก่อน อปพร เข้าก่อน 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 เดี๋ยวมีใผผ่อรถแล้วยุ่งนะ เพราะมันผ่อรถทั่ววัด ประตู๋ตางลง ประตู๋ตางขึ้น ทั่ววัดแถวลุ่มปู๊นน่ะ อปพร และส่วนก้าตอบแทนก็เดี๋ยวจะว่ากั๋นมาลูนเน่อ ต๋อนนี้เอาก้าส้มป่อยกับฝ้ายไหมมือไปก่อน ป้อหนานบุญธรรมเจิญ เฮาจะอมเมี่ยงก่อน ผมก็อมแล้วครับ 10 อมนะ ครับ ขอขอบคุณตางคณะ ชลบ เจ้าหน้าตี้ตำรวจนะครับ จาก ชลบ หมู่บ้านหมู่ตี้ 10 ศรีเวียงทอง ชลบ ของหมู่บ้านหมู่ตี้ 2 บ้านในเวียงครับ และก็ ชลบ ของหมู่บ้านหมู่ตี้ 7 บ้านดงไหลนาครับ ตี้ต้านได้เสียสละเวล่ำเวลามาอำนวยความสะดวกหื้อกับปี้น้องตังหลายในด้านก๋านจราจร บ่หื้อได้เจ็บได้ไม้ บ่หื้อได้ไข้ได้เมื่อยเนาะ ป้อแม่ปี้น้องทุกท่านได้ฮับก๋านสะดวกจากเจ้าหน้าตี้ของ สภ.เวียงป่าเป้า แล้วก็ ชลบ หมู่ 2 และหมู่ 10 ครับ ทุกท่านก็ขอหื้อท่านจงประสบแต่โชคดีมีชัยเน่อครับ พร้อมกั๋นนี้ก็ต้องขอขอบคุณกับนักศีลนักบุญป้อแม่ปี้น้องทุกท่าน ทุกสารทิศครับตี้มาในวันนี้ มาดแม้นว่าท่านปรารถนาในสิ่งใด ก็ขอหื้อความมุ่งมาดปรารถนาของท่าน จงสำลิดผล ตึงผู้ตี้อยู่ยังบ้าน และผู้ตี้มาตี้นี่นะครับ ก็ขอหื้อได้ฮับประสบผลสำเร็จในทุกสิ่งทุกประก๋าน ตี้ท่านได้ตั้งจิตตั้งใจ๋ ตั้งจิตมาแต่ไก๋ ตั้งใจ๋มาแต่บ้าน มาฮ่วมกิ๋นฮ่วมตานกั๋นนะครับ ก็ขอหื้อได้อยู่ดีมีสุข มีอายุมั่นยืนยาว ทำอันใดก็ขอหื้อได้สมประสงค์จำนงหมาย ก็ขอหื้อได้ปะกั๋นแถมในปี๋หน้าครับ ณ ตี้วัดแม่ฮ่องไคร้ ดังตี้ท่านพระคุณเจ้า ท่านพระครูอภิวัฒนวิกรม ท่านได้บอกไว้นะครับ วัดแม่ฮ่องไคร้ โดยท่าน จะมอบหื้อทุกๆ คนนะเจ้า ปี๋นี้บ่ต๊ะ ปี๋หน้ามาแถม จะมานอนแหมอยู่เพก็ได้ ปี๋นี้บ่ต๊ะ ปี๋หน้ามาแถม หื้อห่อข้าวแอม ไข่ต้ม วันนี้บ่ต๊ะ วันหน้ามาแถม จะมานอนแหมอยู่เพก็ได้ โอ้ แจกตวย ศรัทธาเฮาแถวตี้สามตะกี้ตัดก่อนเนาะ ตัดก่อน เพราะกี้หื้อ อปปร มัน ป้อดวงแม่ดวงจุ่มปี๋ หลับดีนอนดี จะไปเล่าขวัญลา จบแล้วเจ้า ไฟบ่ได้ ขอบคุณป้อจัดนักนะเจ้า จบแล้วเนาะ ครับ 40 ลืมหน้า 30 ลืมหลังว่ะครับ ขอบคุณกับอี่แม่เน่อ ตี้ไหนบ่ฮู้นี่ แม่อยู่ไหนนี่ อยู่ เอ๊ะ ปี๋นี้บ่ต๊ะ ปี๋นี้บ่ต๊ะ อำเภอทุ่งหัวช้าง โอ้ มาไก๋เนาะแม่เนาะ ปี๋หน้ามาแถมอะ ครับ จะมานอนแถมกิ๋นแก๋งหน่อส้ม โอ้ อ้าว เจิญเน่อ มาฮับจากเนาะ ต้านพระครูรองเจ้าคณะอำเภอดอยหล่อ เมตต๋าพรมน้ำมนต์หื้อต้านตังหลาย บางพ่องเตียวจ้าหัวปอเปี๊ยะปึ๊กซึกอะ หมู่เตียวเวยๆ นี่บ่ตันได้สักกำก็มี เจิญจวนเฮาต้านตังหลายเนาะ มาฮับเอาฝ้ายเอาส้มป่อยจากหลวงปู่ แป๋งไว้อยู่ 2,000 นะ ประเดี๋ยวนี้จะกุ้มบ่กุ้มประเดี๋ยวเนี่ย แป๋งไว้ 2,000 ฝ้ายกับส้มป่อยน่ะ ปากั๋นแป๋ง หลวงปู่เสก พุทโธ เศรษโฐ ติโลกัสมิง ตึงวัน ออกรายก๋านก็เอา ออกรายก๋านก็เอา ฝ้ายถ้าได้แล้วก็เอาไปหื้อหมู่เดียวกั๋นมัดก็ได้เน่อ ถ้ามาหื้อตุ๊เจ้ามัด เดี๋ยวมัดคนเดี๋ยวย่ามตึงหมู่บ่ เอาหื้อหมู่เดียวกั๋นมัด เอา ป้อหนานเจิญ ครับ เอาไปแม่มันมาตังนี้ เอาไปมัดมือหื้อป้อมันอยู่ตังบ้านเนี่ยครับ ป้อมันมาตังนี้ เอาไปมัดมือหื้อแม่อยู่ตังบ้านนี่เนาะ ครับ ก็หื้อได้อยู่ดีมีสุขตวยกั๋น กู้ผัวตั๋วเมียอี้นะครับ วันนี้ป้อแม่ปี้น้องได้มาทำบุญสุนทานนะครับ เคราะห์ตางเหนือก็ขออย่าได้มาใก้ เคราะห์ตางใต้ก็ขออย่าได้มาปก เคราะห์ตางวันตกก็ขออย่าได้มาปอก เคราะห์วันออกก็ขอหื้อหนีเหียไก๋นะครับ จากต๋นตั๋วของป้อแม่ปี้น้องทุกท่าน ทุกผู้ทุกคนครับ ครับ ครับ อ้าว เดินทางปิ๊กบ้านก็ขอหื้อมีความปลอดภัยในทรัพย์สินของต้านตังหลาย ขอบคุณพระเจ้าพระสงฆ์คลื่นสีขาวทุกรูปนะครับ ตี้เมตต๋ามา หื้อเกียรติ หื้อความเมตต๋ามาฮ่วมงานในวันนี้นะครับ บ่ได้มาบ่ดาย เอาศรัทธามาตวย เอาโฮงทานมาตวย ฮอมตวยแถม ขอบคุณทุกภาคส่วนนะครับ โดยเฉพาะแล้วเจ้าหน้าตี้สถานีวิทยุวัดฝายหิน ตี้เป๋นแม่ข่ายถ่ายทอดสดไปแปดจังหวัดภาคเหนือ และถ่ายทอดสดอินเทอร์เน็ต หื้อคนทั่วโลกได้ผ่อได้หัน เฮาต้านตังหลายในวันนี้ เจิญป้อหนานต่อ ครับ งานนี้ถ้าขาดเหียบ่ได้ หลังตี้ต้านพระครูชลทานพิทักษ์นะครับ ขาดต้านเสียบ่ได้เน่อ พร้อมกับพระสงฆ์องค์เจ้าพร้อมคณะของต้าน ตี้ได้มาปักหลัก มานอนนะครับ ได้บัญชาการในส่วนของก๋านเก็บสิ่งของเตรียมดาทุกสิ่งทุกอย่าง ออกในหัวคิด อ่องออในสมองของต้านนะครับ สำเร็จผลไปได้ก็ด้วยต้านพระครูชลทานพิทักษ์ เป๋นหัวหน้าหัวต๋าครับ ในส่วนของก๋านจัดก๋านจัดงานในครั้งนี้ครับ พร้อมกั๋นนั้นต้านพระคุณเจ้าพระเถรานุเถระ ทุกรูปทุกต๋นทุกองค์นะครับ ตี้มีส่วนเกี่ยวข้อง บ่ว่าวัดใก้ บ่ว่าวัดไก๋นะครับ ได้มาฮ่วมใจ๋ ฮ่วมกึ๊ด ฮ่วมทำ ฮ่วมแฮง ในก๋านทำงานทุกสิ่งทุกอย่างครับ ก็ลำพังกับปี้น้องจาวบ้านก็ลำบากอยู่อี้นะครับ และพร้อมกั๋นนั้นก็ขอขอบคุณตางโรงเรียนวิทยาลัยเทคนิคเวียงป่าเป้านะครับ พร้อมกับคณะครูได้นำนักศึกษานักเฮียนได้มาร่วมด้วยช่วยกั๋นครับ ตัวหนึ่งของในงานวันนี้ครับ พร้อมกั๋นนี้ก็ขอขอบคุณตังกลุ่มแม่บ้าน กลุ่มมวลชนต่างๆ นะครับ ตี้ต้านได้เสียสละเวล่ำเวลาตะวานี้มาประดิษฐ์ประดอย อาจจะเป๋นพาน จะเป๋นบายศรี อาจจะเป๋นก๋านประดับประดาตกแต่งกลุ่มแม่บ้านนะครับ ผู้ตี้มีส่วนเกี่ยวข้องก็ขอขอบคุณกับทุกท่านเน่อครับ บุญใดกุศลใดตี้ต้านได้ทำนั้น ก็ขอหื้อบุญนั้นกุศลนั้น จงได้ตอบสนองในครอบครัวของต้าน หื้อได้อยู่เย็นเป๋นสุข ก้ำจูพระพุทธศาสนา ทะนุบำรุงยังพระสงฆ์องค์เณร หื้อได้อยู่สืบต่ออายุพระพุทธศาสนาต่อไปครับ ต่อไปนี้ขอจิตอาสา ขอจิตอาสา ใผก็ได้ ป้อจายก็ได้ แม่ญิงก็ดี นักเรียนก็ดี ตุ๊เจ้าพระเณรก็ดี เก็บเก้าอี้นะครับ เก้าอี้เหล่าใดเหล่านั้น คนใด หมู่ใดหมู่นั้น สีใดสีนั้น เอาซ้อนกั๋นตั้งละ 10 ตั๋ว 10 ตั๋ว เอาตั้งละ 10 ตั๋วเนาะ เพราะเก้าอี้สียอดตองนี่เฮาได้รับความอนุเคราะห์จากเลขานุการเจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดป่างิ้ว แล้วก็โดยก๋านประสานงานของป้อกำนัน ธัญพัฒน์ครับ เอารถไปขนมา ขนจากวัดป่างิ้วมา 1,000 ตั๋ว ของวัดเฮานี่แหมเกือบจะ 500 มันบ่ปอวันเนี้ย 1,500 ตั๋ว โอ้ ขนแต๊ขนว่า บ่ได้นั่ง นั่งเต็มตี๋น ขั้นใดโบสถ์ ขั้นใดวิหาร ขั้นใดศาลา อยู่ตังพวกบนรถแถมก็จัดนัก มันมีตี้นั่ง ก็สุมาอภัยต้านตังหลายตวยกำเน่อ หลายต้านว่ามันจะมีคนมาว่าหานี่นะ วันนี้ได้หันละ มานะ มันเป๋น possible ครับ สิ่งหนึ่งซึ่งอาจจะเป็นไปไม่ได้ครับ ก็เป๋นไปแล้วเนาะครับเนาะ ในส่วนนี้ครับ เพราะว่าวันนี้นะครับ ถึงแม้ตี้กิ๋นตี้นอนกิ๋นกับจักอยู่ได้นานไป กับกี่จ๊อมแน่นในหัวใจ๋จักอยู่ต่อไป หัวใจ๋บินบ้าง เปิ้นว่าจะนั้นเนาะครับ กับตี้อยู่ได้กับใจ๋อยู่ยากครับ ป้อแม่ปี้น้องทุกท่าน เหตุก๋ารณ์ก็ผ่านกั๋นไปด้วยดี ด้วยก๋านอนุเคราะห์ของป้อแม่ปี้น้องทุกท่าน ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นไปครับ เอาครับ ใผหิวก็ยังมีขนมเส้นกับขนมจีนเน่อ อยู่ตี้ตังอุโบสถนะครับ ขนมเส้นกับขนมจีน อันใดเป๋นปี้เป๋นน้องบ่ฮู้นะครับ ไปกิ๋นกั๋นได้เน่อครับ ป้อแม่ปี้น้องทุกท่านครับ ร่วมด้วยช่วยกั๋น ไม่มีงานเลี้ยงใดๆ ที่จะไม่เลิกนะ เปิ้นว่ากั๋นเนาะครับเนาะ ก็เช่นเดียวกั๋นครับ เมื่อมันมีเกิดขึ้น ก็ย่อมมีก๋านห่างหายกั๋นไป ก็เพราะฉะนั้นครับ วันนี้ฮู้ซึ่งน้ำใจ๋ของทุกผู้ทุกท่านครับ ได้ร่วมด้วยช่วยกั๋น ขึ้นเฮือลำเดียวตวยกั๋นแล้วนะครับ ก็จะต้องพายตวยกั๋นไปครับ บ่หื้อมันได้ล่มเนาะครับ ด้วยความกึ๊ดความอ่านของป้อแม่ปี้น้องทุกท่านครับ บ่ว่าแม่ญิง บ่ว่าป้อจายครับ ได้ประสานความกึ๊ด ได้อนุเคราะห์ บ่ว่ารถ บ่ว่าสิ่งของตี้ต้านนำมานะครับ ก็ขอบคุณกับทุกท่านนะครับ น้ำมันทุกหยด รถทุกคันตี้ป้อแม่ปี้น้องได้มาสละเสียซึ่งเงินทองนะครับ ก็เป๋นของตี้ยากตี้สุดตี้จะทำได้อี้นะครับ ป้อแม่ปี้น้องก็ทำแล้วเนาะครับ ในส่วนนี้ขอบคุณทุกท่าน ท่านเดินทางก็ขอหื้อปลอดภัยโดยสวัสดิภาพ กึ๊ดสิ่งนึ่งประก๋านใด วันพูกวันฮือนี้รางวัลตี้นึ่งเนาะ ป้อแม่ปี้น้องทุกท่านเน่อ วัดนี้บ้าน วัดเลขตี้ 164 นะครับ 164 ป้อแม่ปี้น้องถามหลายคนแล้วเนาะ นี่คือเลขตี้วัดนะครับ หมู่เฮาบ่ได้ล่มบ่ได้ละกั๋นเนาะครับ ได้ทำบุญสุนทานตวยกั๋น ทุกสิ่งทุกอย่างเป๋นของภายนอกเนาะครับ เป๋นทรัพย์ภายในก็อยู่ตี้ป้อแม่ปี้น้องได้ตักตวงเอา อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป๋นสมบัติติดตั๋วเพียงชั่วกาล จะต้องผ่านจากกั๋นเมื่อวันตาย เปิ้นว่าฉะนั้นเนาะครับ อันความดีมีความสัตย์สมบัติแท้ ถึงตั๋วแก่กายดับไม่ลับหาย จะสถิตติดแน่นแทนร่างกาย ชนทั้งหลายสรรเสริญเจริญปอนลูกครับ ป้อแม่ปี้น้องทุกท่านครับ ความดีนั้นจารึกไว้ในดวงจิต ติดไว้ในดวงใจ๋ของใผของมันเนาะครับ วันนี้จะตรึงตรา ตรึงตราในดวงจิต ติดไว้ในดวงใจ๋ของหมู่เฮาขนาดนัก ครั้งนึ่งในชีวิตวัดดอยจอมผ่อจัดงานนี้ มีผู้คนมาบ่ต่ำกว่า 2,000 กว่าคนอี้เนาะครับเนาะ เฮาวัดผลจากเก้าอี้เนาะครับ ป้อแม่ปี้น้องครับ วัดผลจากเก้าอี้ตี้ได้นำมาหื้อกับป้อแม่ปี้น้องได้บรรเทาซึ่งความตุ๊กข์ความเหนื่อยล้าของร่างกายได้นั่งเนาะครับ วันนี้หลายฝ่าย บ่ว่าพระสงฆ์องค์เณร ตั้งแต่วัดศรีสุพรรณ วัดป่าแดง วัดดอย วัดแต่ละวัดนะครับ ครับ ป้อหนานบุญนาคอยู่ไหน จะปิ๊กกะ อ๋อ ป้อหนานบุญส่งอยู่ไหนอี้เนาะ ครับ ป้อหนานบุญนาคจะปิ๊กละอี้เนาะ ครับ ขอบคุณประธานสภาวัฒนธรรมอำเภอเวียงป่าเป้า ต้านบุญนาคจอมธรรมอี้นะครับ จะกลับแล้วอี้เนาะ ขอบคุณชมรมน้อยหนานตี้ได้มาประสานความคิด จ้วยเหลือซึ่งกั๋นและกั๋นนะครับ ในงานของหล่อเทียนพรรษาในปี๋นี้ครับ ครับ ป้อแม่ปี้น้องครับ ต้องก๋านแรงงาน ต้องก๋านแรงก๋ายของป้อแม่ปี้น้องนะครับ ร่วมด้วยจ้วยกั๋นเน่อ ในส่วนของเก้าอี้ เก็บเก้าอี้ แล้วก็จะได้ลอดเต็นท์ หันบ่นี่ ใผเป๋นคนเอามานี่ เต็นท์นี่ ผู้จ้วยศิษย์ก็เอามา บ่ใจ้ก้า ครับ จะได้ร่วมด้วยจ้วยกั๋นแถมมาครับ สะปะสะเปด ขนมา ขนมา ก็จะต้องขนไป ขนไปแถมนะครับ จากก๋านปี้ฮู้ไหนฮู้หั้นนี่นะครับ จ้วยกั๋น จึงเป๋นเรื่องราวอันตี้มีมาในวันนี้ครับ ขอบคุณนะครับ ขอบคุณตุ๊ลุงยองนะเฮีย โอ้ หายแสบตุ๊ลุงยองเฮาวันนี้นะครับ เจ้าผู้แทนละก้า ขอบคุณตังเจ้าหน้าที่จากโรงพยาบาลเวียงป่าเป้านะครับ ตี้ได้มาอำนวยความสะดวกหื้อกับผู้คนตังหลาย กั๋วว่าผู้คนตังหลายจะเจ็บไข้ได้เมื่อยเนาะ ก็มาตั้งหื้อก๋านบริก๋ารกับป้อแม่ปี้น้องนะครับ ขอบคุณไปตัง อสม. หมู่บ้านหมู่ตี้ 7 ครับ ตี้ได้มาร่วมก๋านร่วมงานหื้อบริก๋ารกับป้อแม่ปี้น้องประชาชนครับ สมกับเป๋นอาสาสมัครสาธารณสุขของหมู่บ้านครับ ครับ อายุ วัณโณ สุขัง พลัง เนาะแม่เนาะ ครับ เป๋นผู้เฒ่าผู้แก่ก็ขอหื้อได้เป๋นร่มโพธิ์ร่มไทรกับลูกกับหลานครับ เป๋นลูกเป๋นหลานก็ขอหื้อได้ฮ่ำเฮียนอยู่สูงๆ เป๋นเจ้าคนนายคนในโอกาสต่อไปครับ ป้อกำนันทยพัฒน์เป๋นคนเอาเก้าอี้มาก็จ๋ำเป๋นแหมมาเน่อ เก้าอี้นี่ของวัดป่างิ้วนะครับ สีเขียวใบไม้นี่เป๋นของวัดป่างิ้ว แล้วก็สีน้ำเงินเป๋นของวัดดอยจอมพอครับ โอ้ ครับ จงมีกิตติศัพท์ ป้อสุขนิรันดร์ ป้อสุขนิรันดร์ครับ ป้อหนานบุญนาคจะปิ๊กแล้วเน่อ อยู่ไหน จะเอาบวชเหียเนี่ยนะ พรรษานี่เน่อ ครับ ครับ ขอบคุณโรงเรียนผู้สูงอายุต้นเป้านะครับ ของวัดศรีสุพรรณ เทศบาลตำบลเวียงป่าเป้าครับ โอ้ ปี้น้องเมืองฝางครับ เถิงแม้ว่าจะอยู่ไก๋เนาะ แต่ใจ๋ใก้เนาะครับเนาะ คนเฮาถ้าจังกั๋น เหมือนชายคาติดกั๋น ชายคาติดกั๋นก็เหมือนอยู่คนละฟากฟ้าเนาะครับ ถ้าอยู่ไก๋ ใจ๋เถิงกั๋นก็เหมือนชายคาติดกั๋นเนาะครับเนาะ ครับ เดินทางด้วยความปลอดภัยเน่อครับ จะได้อยู่ในความคิด ครับ เก้าอี้ยังปอทำเนาอยู่นะเนาะ แต่ว่าตี้เบาๆ นั้นก็คือเต็นท์นะครับ เต็นท์โต๊ะ ตี้จะต้องเก็บรวบรวมนะครับ อาศัยซึ่งพละก๋ำลังของ ชลบ ละเน่อ พร้อมกับพระสงฆ์องค์เณรนะครับ หมู่ตี้อู้ตี้จ๋านี่หมู่เฒ่าหมู่แก่ไปเหียครับ เฒ่าแก่แล้วดักเหี้ยวบ่หมาน หัวหงอกสูนซานใจ๊ก๋านบ่ได้อะครับ ไหว้สา ไหว้สาครับ บ่าเดี่ยวนี้เฮาจะบริหารเรื่องเก้าอี้ก่อนเนาะ กะเดี่ยวผู้ตี้เป๋นจิตอาสาตี้จะจ้วยกั๋นเอาเต็นท์เอาหยังลงนี่นะ เฮาจะเอาเก้าอี้ย้ายไปก่อนเนาะ ย้ายเก้าอี้ไปไว้ข้างธาตุตึงหมดเลย ตี้เป๋นสียอดตองเนี่ย ตั้งใน 10 10 10 เอาไปตั้งข้างธาตุ ตางใดนี่ ตางใต้เนาะ ตุ๊ลุงอ๋อยขอเคลียร์ตรงนั้นกำมาข้างอันน่ะ จะเอาเก้าอี้สียอดตองนี่ขึ้นไปตั้งบนนั้น ยายสุดหัวธาตุนั้น เอาเก้าอี้ของวัดป่างิ้วก่อน แล้วส่วนของวัดดอยจอมพอตี้เป๋นสีเหลืองกับสีขาว สีน้ำเงิน อันนี้จะเอาเข้าในปื๊นศาลาหลังนี้เนาะ ป้อหนานมุนเนี่ย เอาไว้ปื๊นเนาะ เอาไว้จั๊นปื๊น พระเณรจิตอาสา จ้วยกั๋นตวยเน่อ อ่ะ มาจ้วยกั๋นตางนี้ อปพล ชลบ ผู้จ้วยสารวัตรแพทย์ ศรัทธาเฮาต้านตังหลายตี้เป๋นจิตอาสามาจ้วยยกเก้าอี้สียอดตองนี่ก่อน ยกไปไว้บนธาตุเนี่ย ป้อใผน่ะ เอาไปว่ายกไว้บนหัวธาตุนี่ เออ เอาเรียงกั๋นหั้น ตั้งละ 10 ตั้งละ 10 กะเดี่ยวจะเอารถมาในนี้นำแล้ว เอาตั้งไว้บน แล้วเฮาเอาเก้าอี้ไปแล้วเฮาจะเตเต็นท์ เตเต็นท์จะเตจากตางนอกมาหาตางใน เพราะเตตางในก่อนบ่ได้ มันติดกั๋น ดังนั้นจะเตตางนอกมาก่อน อ่ะ จ้วยกั๋นยกเก้าอี้สียอดตองขึ้นบนธาตุ ขึ้นบนตี้หัวธาตุนั่นน่ะ เอาขึ้นบนเลย เอาอิงหั้น อิงหั้น เดี๋ยวรถหกล้อมาใส่ พระเณรเฮาจ้วยกั๋นเนาะ จ้วยกั๋นกำ มันบ่าเดี่ยวนี้ไหนๆ ก็ไหนๆ ละ ตึงวัดดอยจอมพอตุ๊เจ้ากู้ต๋นเน่อ นิมนต์นะครับ มาจ้วยกั๋นกำ เพราะเงินว่ะ งานเกิดกับวัดกับวา จ๋ำเป๋นได้จ้วยกั๋นกำนะครับ ยกเก้าอี้ขึ้นไปบนเมื่อก่อน เอาสี ห้ามอยู่ในห้อง ห้ามอยู่ในห้อง ออกมากู้ต๋นกู้องค์ ต๋นใดบ่ออกมาบ่ได้เบี้ยยังชีพ นิมนต์นะครับ จ้วยกั๋นนะครับ เอาเก้าอี้สียอดตองนี่ไปก่อน เอายืมเปิ้นมาปันกะเดี่ยว เอาเรียง เรียงไว้ กะเดี่ยวจะนับว่ามันครบปันตั๋วก่อน เดี๋ยวไปผ่อตางเหนือวิหารตวย เพราะเขาไปนั่งหมู่สักกี่ตี้กี่ตางนั่นเองนะ มันมีตี้นั่งตี้เจ้าอะ นั่งขั้นใดก็มี นั่งอย่างใดก็มีอะ ต้อง มันบ่ฮู้เยียะใดละ จ๋ำเป๋นได้จ้วยกั๋นกำเน่อ ปี้น้องเฮาต้านตังหลาย ครับ สิ่งตี้ลืมเหียบ่ได้เสียงดังฟังชัดก็คือเครื่องเสียงของตุ๊ปี้บอย วัดศรีสุพรรณนะครับ พร้อมกับเสียงของตังท่านพระครูบวรธรรมาภิราม ครับ พร้อมกั๋นนั้นก็ขอขอบคุณสถานีวิทยุ มจร ลำปางครับ ตี้ได้มาอนุเคราะห์หื้อกับงานก๋านในครั้งนี้นะครับ ก็ขอขอบคุณกับทุกภาคส่วนนะครับ ท่านพระครูบวรห้ามปิ๊กเน่อ อั้นบ่หื้อเครื่องนะ บ่หื้อเครื่องปิ๊กบ้าน ปิ๊กวัดเตื้อนะครับ พร้อมกั๋นนี้ครับ เครื่องของตุ๊ปี้บอย ก็ขอบคุณตี้มาใจ๊หื้อบริก๋ารกับวัดดอยตลอดนะครับ ขอบคุณตังสถานีวิทยุฝายหินนะครับ ตี้มาหื้อบริก๋ารในงานถ่ายทอดเสียงในครั้งนี้ครับ เป๋นพระคุณอย่างยิ่งเนาะ มีก๋านมีงานสองครั้งสามครั้งแล้วเน่อครับ วัดฝายหินมาหื้อบริก๋ารครับ วันนี้งานจะค่อนกับปี้น้องหมู่บ้านเฮาเนี่ยครับ หมู่ตี้ 7 เนาะ จิ้นอยู่หน้าเขียง บ่ลาบก็กก บ่กกก็แก๋งอย่างนี้นะครับ ก็เพราะฉะนั้นบ้านเฮาเนี่ยจะต้องเป๋นผู้ตี้รับเป๋นหน้าเสื่อครับ เต็นท์ตี้ถ้าหากว่าต้านจะล่อนนะครับ ผ่อดีๆ เน่อ จะเขียน เฮาเอาเต็นท์บ้านดงมาก็มี เต็นท์บ้านไหลนามาก็มีนะครับ สำหรับบ้านไหลนานี่จะเขียนด้วยสีส้มว่า รน. นี่นะครับ แล้วของบ้านดงแหมก็มี แล้วโต๊ะตี้บ้านดงก็เขียนตางบนหื้อว่า บด. นี่เนาะ บ้านไหลนาก็ รน. นี่นะครับ ก็ได้เขียนจื้อไว้ นอกนั้นถ้าบ่มีจื้อก็เป๋นของวัดดอยจอมพอนี่นะครับ โอ้ วันนี้เฮามีพระรอด พระรอดจากไหนนี่ครับ พระรอดจากดอยหล่อก่ะ ฮะ หั้นแหละ พระรอดน้อยๆ หั้นแหละ ก็ดอยหล่อกั๋นนั่นแหละ รอนอ ดู ผ่อหั้นนะครับ วันหน้าจะเป๋นสังฆราชไปฮู้นั่น โอ้ พระรอดไปแอ่วไก๋เน่อ เปิ้นจะขัดขจาห้อยคอเหียแล้วนะนั่น อันนี้ของวัดดอยครับ ตี้สีขาวนี่ เอาไว้ปื้นศาลานี่ ตังลุ่มหั้นครับ ลุ่ม ตังลุ่ม ตังบนนี่มันเกะกะครับ อันแดงนี่ก็แม่นครับ อันแดงนี่ก็ของวัดดอย ในส่วนของเก้าอี้เหลืองก็เป๋นของวัดดอยนะครับ เก้าอี้เหลือง เก้าอี้ขาว เก้าอี้สีน้ำเงิน เป๋นของวัดดอย สีเขียวนี่เป๋นของวัดป่างิ้ว ผ่อเต๊อะครับ ขอเซาะผ่อตังข้างวิหาร ตังเหนือ ตังหน้าวิหารก้า โอ้ มันบ่มีตี้เป๋นฮ่มนี่เนาะ เปิ้นก็เอาไปนั่งกั๋นครับ คิดครับ ค่อยครับ เก็บมาจะไปแจ้งเปิ้นเน่อ เดี๋ยวจะบ่ได้บุญนะ เอาสีเขียวไปก่อนเน่อ ป้อแม่ปี้น้องครับ เก็บสีเขียวเหียก่อน เอาไปจุไว้ตี้หั้นตี้ข้างพระธาตุด้านทิศใต้เนี่ยครับ อันนี้ของไหนนี่ครับนี่ ของไหนนี่ อันนี้ครับว่า นี่วัดไหนครับ แม่นอะ ของวัดอะ เป๋นวัดใดบ่ฮู้นะ ยังบ่ฮู้เรื่องเลยนะ อันนี้ของไหนตุ๊ปี้ เออ ของวัดดอยเนี่ยครับ ของวัดดอยเนี่ย หน้าห้องหลวงต๋า เออ อันนี้เป๋นโต๊ะหมู่ของวัดเนี่ย ได้เหรอ เออ เนี่ยของวัดดอยเนี่ยครับ เอาไว้ลุ่ม เอาไว้ลุ่ม ตุ๊ปี้ เอาไว้ปื้นกุฏิ เออ ปื้นศาลาครับ เอาไว้ลุ่ม จั้นลุ่มครับ มันมีจั้นสอง หันก่อเนาะ ถ้าไว้ตังบนก็จะได้มาเพี้ยวแถมเนาะ มีงานอย่างครับ โต๊ะสี่เหลี่ยมสี่ขานี่นะ เอาไว้หน้ากุฏิหลวงปู่ มีนี่แหมตั๋วนึ่ง แหมสองตั๋ว แล้วก็ส่วนเก้าอี้สีเหลือง เก้าอี้สีขาว เก้าอี้สีน้ำเงิน ก็เดี๋ยวจะลงจั้นลุ่มนี่เน่อ จั้นลุ่มอาคารตี้หลวงปู่นั่งนี่นะ จะเอาไว้จั้นปื้น เพราะบนนี่เพี้ยวเรียบร้อยละ บ่หื้อเอาไว้ละ เตจานจะเตสี่ยก เตบ่ได้อะ จ๋ำเป๋นได้เตยกเนี้ย เตยกนี้ ถ้าบ่เตยกนี้นี่บ่มีตี้นั่ง คนมันหลาย นิมนต์นะครับ พระเจ้าพระสงฆ์สามเณร จิตอาสา ปี้น้องศรัทธาต้านตังหลายจ้วยกั๋นเนาะ เอาเก้าอี้นี่ลงไปตังลุ่ม ต๋อนนี้พระเณรวัดปากตางเจริญ ก่ำลังสุมาคารวะหลวงปู่ จะปิ๊กละมานอนตวยกั๋นนี่ตะวาละ อาจ๋ารย์พระครูอภิวัฒนวิกรม ปาลูกน้องมา 10 ป๋ายอะ มา 10 ป๋าย ใผจ้วยเก็บเก้าอี้ จ้วยผ่อตังเหนือตวยเนาะ ศาลาหลังเหนือปู๊นน่ะ มีเก้าอี้สีเหลืองอยู่หั้น เฮาจะเอามาหื้อหมดเลย นิมนต์เตจีวรได้ครับ เตจีวรนุ่งก๋างสระได้ แต่โทรศัพท์เอาติดตั๋วไปตวยเน่อ เอาไว้เหีย กั๋วว่ามันจะหาย จ้วยผ่อจ้วยกอยตวยเนาะ พระเณรเฮาก็ดี ศรัทธาก็ดี โดยเฉพาะศรัทธาวัดบ้านดงเนี่ย บ้านดงหลายหน้า บ้านดงหลายหน้าเฮาจ้วยกั๋นกำ ถึงแม้ว่าเฮาจะมีบ่หลายหลังคา ก็ต้องจ้วยกั๋น เพราะว่ามันงานเกิดกับวัดกับวา พระเจ้าพระสงฆ์จุหมู่เหล่าก็ บางต๋นก็ปิ๊กไปก่อน เพราะมีภารกิจ บางต๋นก็อยู่นี่จ้วยอยู่ อย่างอาตมาภาพเนี่ย สักบึดสักกำก่อน เพราะว่าจะต้องผ่อกอยดูแลหลายอย่าง ต้านอาจ๋ารย์พระครูอภิวัฒน์ อันนี้เอฟซีใผเอาหื้อใผ แล้วนี่ผ้าใผ ตุ๊ลุงยองมีไหนเอ่ย อันนี้ผ้าใผ ผ้าใผ แล้วก็อะหยังปะล้ำปะเหลือนี่ กั๋วอกโยกเนี่ย ตี้เอฟซีใผหื้อพ่องเนี่ย มาเอาไปกำเนาะ เตียนสามเล่มเก็บไว้ในนี้เน่อ แล้วก็เดี๋ยว ตั๋วนี้เอาไว้ไหน ในวิหารเนาะ โต๊ะเคียงเอาไว้ในวิหาร โต๊ะเคียงไว้ในวิหาร พระเจ้าเอาไว้กุฏิทอง แล้วก็แต้นฮองพระเจ้าเอาไว้ในวิหาร แล้วต้นกล้วยเชิงเตียนนั่นกำจดได้ กำจดได้ เพราะใช้มาสองงานแล้ว หมดละ มันนี่ละ ก็จ้วยผ่อจ้วยก้อยกั๋นตวยเนาะ เอาเก้าอี้ก่อนเนาะ เอาเก้าอี้ ขอเก้าอี้เหลืองลงก่อน ถ่ายไปเรื่อยๆ ก่อน เป๋นหยัง อู้ก็อู้ไป ถ่ายก็ถ่ายไป อันหมู่นี้ในวิหาร แต่ก่อนจะเอาไปในวิหาร ขอเคลียร์ในวิหารก่อน ขอเคลียร์ในวิหาร เอาเก้าอี้ก่อนบ่ เอาเก้าอี้สีเหลืองลงจั้นปื้นนี่ก่อนมา เอาไปทับๆๆ ไว้ เอาเก้าอี้สีเหลืองลงลุ่มก่อน แล้วก็เณร เดี๋ยวไปจ้วยผ่อศาลาหลังเหนือ มันกำ ถ้ามีเก้าอี้สีเหลืองอี้เอามาหมดเลยเน่อ บ่ต้องหื้อเหลือสักตั๋วเลยปู๊นน่ะ ตึงเก้าอี้น้ำเงิน เก้าอี้ขาว เก้าอี้สีเหลือง เก้าอี้อื่นๆ บ่ต้องหื้อเหลือสักตั๋วละ เอามาเพ่มหมดเลย เอามาเพ่มหมด จะเอาไว้ปื้นนี่หมดละ เพราะนั้นต้านตังหลายตี้จ้วยเหลือเฟือฟายกั๋นก็ขอจ้วยผ่อตวยกำเนาะ ก็เดี๋ยวจะจ้วยกั๋นเก็บครัวอะหยังเมียดหื้อมันเรียบร้อย เพราะว่าอินดูพระเณรวัดนี่ อินดูหลวงปู่ แล้วก็อินดูทุกฝ่าย อันตี้เป๋นสี่เหลี่ยมนี่เอาไว้หน้ากุฏิหลวงปู่ มีหั้นนำตั๋ว สี่เหลี่ยมเอาไว้หน้ากุฏิหลวงปู่ แล้วก็ชุดรับแขกนี่เดี๋ยวจะอยู่ในวิหาร มันหนักหน่อย จะต้องอาศัยหลายฝ่าย อันนี้ผ้าใผ จ๋ารย์พระครูอภิวัตร อันนี้ผ้าใผ แล้วมีปู๊นแหมสองผืน ผ้าใผพ่อง อันนี้บ่ฮู้ ถ้าบ่ตุ๊ลุงยองก็ตุ๊ลุงเชื้อ ตุ๊ลุงสุเมธ ตุ๊ลุงเชื้อ มันผูกไปไถ่เอาตี้ปากตางเจริญ ขอเณรสักต๋น นับเก้าอี้หื้อกำ 1,000 ตั๋วเนี่ย 1,000 ตั๋ว ตั้งละ 10 มันมีตั๋วใดอะ 100 เนาะ แม่นเนาะ นะ บ่ใจ้ 1,000 ตั๋วเนี่ย ถ้าตั้งละ 10 เนี่ย มีตั๋วใด 100 ตั้ง 100 ตั้ง ขอใผจ้วยนับกำ มีกี่ตั้ง ผ่อกำเนาะ ตี้อยู่ตรงหน้าปู๊นแหมก็ขนมาแล้วเน่อ อยู่หน้าปู๊นนะ เขาไปนั่งเฝ้ารถปู๊นก็มีนะ หน้าปู๊นนะ จ้วยนับกำว่าป๊อกนี่มีเต้าใด ป๊อกหน้ามีเต้าใด เดี๋ยวเอามารวมไว้ตี้เดียวหื้อก็ได้ ถ้ามันขนเตียวไก๋บ่ไหว เอารถพ่วงใส่มา อันนี้แหมเก้าอี้สีแดงเนี่ย เอาลงปื้นนี่หมดเลยเน่อ สีน้ำเงิน สีแดง สีขาว เอามาลงปื้นหลังนี่หมดเลย อาคารหลังนี้ จ้วยกั๋นเอาลงตวยกำ เพราะว่าต้องเก็บเป๋นตี้เป๋นตางละทีนี้ แล้วก็ส่วนอันอื่นๆ หื้อจ้วยกั๋นผ่อจ้วยกั๋นก้อยเนาะ ในวิหารก็อาจจะมี ศาลาก็มี โบสถ์ก็มี เพราะแต่เจ๊ามันมีตี้นั่งตี้เจานะ คนตังหลายนัก อะหยังเหรอ เก้าอี้สีแดงเป๋นของหมู่บ้านก็มีเน่อ หมู่บ้านก็มี ขอจ้วยผ่อตวยกำ หมู่ตี้เป๋นกรรมก๋านหมู่บ้านน่ะ บ่ใจ้เอาลงหมดนะ อันใดเป๋นของหมู่บ้านก็เอาปิ๊กหมู่บ้าน เก้าอี้สีแดง โต๊ะสแตนเลสก็มีเนาะ ป้อเนาะ เจ้าเนาะ โต๊ะสแตนเลสแหมหลายตั๋ว เพราะฉะนั้น อปพล ก็ดี ชลบ ก็ดี ป้อหลวง ผู้จ้วยสารวัตร แพทย์ กรรมก๋านหมู่บ้านมาผ่อตวยกำ เพราะเฮาได้กะบอกอย่างเดียวนะว่าเก้าอี้บ่กุ้ม โต๊ะบ่กุ้ม ไปเซาะไหนมากำหมอ อี้นะ แล้วต้านตังหลายก็ไปเซาะมา เฮาบ่ฮู้ว่าเอาลุกตางใดมาพ่อง เพราะฉะนั้นมาจ้วยกั๋นบริหารจัดก๋านเก็บตวยกำเนาะ ขอบคุณต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะครับ รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านคลื่นสีขาว ได้เมตต๋าอนุเคราะห์มานอนฮ้างนอนแฮมจ้วยกั๋นเพ่ จะปิ๊กวัดปิ๊กวาก่อนละ ตางสถานีวิทยุวัดฝายหิน ก็อาจ๋ารย์สมุ วิศวัตร วรกิจโจ ก็ขอตัดเข้ารายก๋านปกติได้นะครับ ปี้น้องศรัทธาตังหลายตี้ผ่ออยู่ตางบ้านตางจอง บัดนี้ได้เวลาตี้จะโอน ตางเสียงโอนตางภาพเข้าสู่ภาคปกติของสถานีวิทยุละ ขออำนวยอวยพรหื้อต้านตังหลายฟังมาตั้งแต่ตี 3 จ๋นเถิงบัดนี้หื้อมีอายุมั่นขวัญยืน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง